އަނެއްކާވެސް ތިކުދިންނާ އާންޓިމެން މި ބައްދަލުކޮށްލީ ހާށަވެނީގެ އާ ޕްރޮގްރާމެއް ގެނެސްދޭން. މިއަދު ތިކުދިންނާ އާންޓިމެން ގެނެސްދޭނީ މި ވޭތުވެދިޔަ ފަސް ޕްރޮގްރާމްގެ ގެނެސްދިން ފަސް އަކުރު. ތިކުދިން އެނގޭތަ ކޮން ފަސް އަކުރެއްކަން؟ ތިކުދިން އަޅެ ޏަވިޔަނިން ފަށާގެން ފަސް އަކުރު އަޅެ ކިޔާލަބަ. ހާދަ މޮޅޭ. ޏަވިޔަނިން ފެށެނީ ވަރަށް މަދު އެއްޗެއް. ޏަވިޔަނި ޏަމްޏަމް. ޏަވިޔަނިން ފެށެނީ ވަރަށް މަދު އެއްޗެއް ދޯ ފައިކޯ؟ ޏަވިޔަނި. ޏަވިޔަނި. ޏަވިޔަނި ޏަމްޏަމް. ޏަވިޔަންޏާ ޖެހިގެން އިންނަނީ ކޮން އަކުރެއް ލާމީ؟ ސީނު. ސީނު ސަމްސާ، ސީނު ސާއިރުދޯޅު، ސީނު ސަންތި މަރިޔަނބު. ސީނު. ސިއްތި، ސާރާ، ސާމީ، ސާފު ސީދާ ސާދާ. ސާފު ސީދާ ސާދާ، ތެދުމަގުން ހިނގަމާ، ހުރިހާ ކުދިންނޭ. ސާފު ސީދާ ސާދާ، ތެދުމަގަށް އުޅެމާ. ސާފު ސީދާ ސާދާ، ތެދުމަގުން ހިނގަމާ. ސީނު. މީ ތިކުދިން އެކަނި ކިޔާ ގަޑި. ސީނުން ސައިބޯނި. ސީނުން ސިޑި. ސީނުން ސަމްސާ. ސީނުން ސިފައިން. ސީނުން ސޯޓު. ސީނުން ސޯޅަ. ސީނުން ސައިކަލު. އާންޓީ، ސީނާ ޖެހިގެން އިންނަނީ ޑަބްލިއު. ޑަވިޔަންޏެއްނު. ސީނާ އެއްޗެހި ގެނައީ ޑަވިޔަނި. ޑަވިޔަނިން ފެށެނީ ކޮންޗެއްސެއްތަ އުލްޔާ؟ ޑަވިޔަނިން ޑަގަނާ، ޑަވިޔަނިން ޑިނގި، ޑަވިޔަނިން ޑޮންޑޮން. ޑަވިޔަނި. ޑަން ޑަން ޑަޑަން. ޑަނޑޫރާ ޑާނޑޫ ޑާނޑޫ ޑަން ޑަން ޑަޑަން. ޑަނޑޫރާ ޑާނޑޫ ޑާނޑޫ ޑަން ޑަން ޑަޑަން. ޑަނޑޫރާ ޑާނޑޫ ޑާނޑޫ ޑަން ޑަން ޑަޑަން. ޑަނޑޫރާ ޑާނޑޫ ޑާނޑޫ. ޑަވިޔަނި. މީ ތިކުދިން އެކަނި ކިޔާ ގަޑި. ޑޮންޑޮން. ޑާޓު. ޑަބިޔާ. ޑައިރީ. ޑިންގީ. ހާއިން ޖަވިޔަންޏަށް ކިޔާލަމާ، އަކުރުން ފެށޭ ކަމެއް ކޮށްލަމާ. ހާއިން ހީލާ، ށަވިޔަނިން ށަވިޔަންޏެއް ހަދާލާ، ނޫނުން ނަމާދު ކޮށްލަމާ. ޒަވިޔަންޏާ ޖެހިގެން އިންނަނީ ކޮން އަކުރެއް ބޭބެ؟ ޒަވިޔަނި. ޒަވިޔަނި ދޯ؟ ޒަވިޔަނިން ފެށޭ ވަރަށް ގިނަ އެއްޗެހި ހުރޭ ދޯ؟ އަޅެ ބޭބެ ކިޔާލަދީބަ ޒަވިޔަނިން ފެށޭ އެއްޗެއް. ޒަވިޔަނިން ޒުވާރި. ޒަވިޔަނިން ޒިލޭބި. ޒިލޭބި. ދެން ކޯއްޗެއް ޒަވިޔަނި؟ ޒަވިޔަނިން ޒަރާފާ. ޒަރާފާ. އެއްކަލަ އެންމެ ދިގު ޖަނަވާރު ދޯ؟ ކުދިން، މިދިޔަ ޕްރޮގްރާމްގަ އާންޓިމެން އެކުދިން ކައިރި އެހީމެއްނު ޒަވިޔަނިން ޒުލެއް ހަދާފިޔާމު އެކުދިން ގެންގުޅޭނީ ކޮންކަހަލަ ޖަނަވާރުތަކެއްތޯ؟ އާންޓީ، އަދި ބޭރު ތަންތަނުން ގެނެސްވެސް ވާނެނު. ބޭރު ތަންތަނުން ގެނެސްގެން ވެސް ޒަރާފާ ކަހަލަ ޖަނަވާރު ގެންގުޅެވޭނެ ދޯ؟ ހަމައެކަނި ރާއްޖޭގަ ގެންގުޅޭ ކަހަލަ، އެހެން ނޫނީ އުޅޭ ކަހަލަ ޖަނަވާރެއް ނޫން ދޯ؟ ޒުލުގަ ގެންގުޅޭނީ ކޮންމެހެން ގެންގުޅެން ޖެހޭނެ. ވައްތަރު ޖަނަވާރު އުޅޭނެ އޭރަށް. އޭރަށް އުޅޭނެ ވަރަށް ބައިވަރު ވައްތަރު ޖަނަވާރުތައް ދޯ؟ އޭރަށް ވަރަށް އާންޓިމެން އެންމެން ދާންވާނެ ދޯ؟ ޒުލެއް. ޒަރާފާ، ޒަރާފާ، ހާދަ ދިގޭ ޒަރާފާ. އެކި ޒާތްޒާތުގެ ޖަނަވާރުތަކުގެ ތެރޭ އެންމެ ދިގީ ޒަރާފާ. ޒަރާފާ، ޒަރާފާ، ހާދަ ރީއްޗޭ ޒަރާފާ. ޒުލުގަ އުޅޭ ޖަނަވާރުތަކުގެ ތެރޭ އެންމެ ދިގީ ޒަރާފާ. ޒަރާފާ، ޒަރާފާ، ހާދަ ދިގޭ ޒަރާފާ. އެކި ޒާތްޒާތުގެ ޖަނަވާރުތަކުގެ ތެރޭ އެންމެ ދިގީ ޒަރާފާ. ޒަރާފާ، ހާދަ ރީއްޗޭ ޒަރާފާ. ޒުލުގަ އުޅޭ ޖަނަވާރުތަކުގެ ތެރޭ އެންމެ ދިގީ ޒަރާފާ. މީ ތިކުދިން އެކަނި ކިޔާ ގަޑި. ޒަވިޔަނި ޒިލޭބި. ޒަވިޔަނި ޒިބު. ޒަވިޔަނި ޒުވާރި. ޒަވިޔަނި ޒަރާފާ. ކުދިން، ޒަވިޔަންޏާ ޖެހިގެން އިންނަނީ ކޮން އަކުރެއް؟ ޓަވިޔަނި. ޓަވިޔަނި. އަޅެ ޓަވިޔަނިން ފެށޭ އެއްޗެއް ކިޔާލަދީބަ. ޓަވިޔަނި ޓައްޕު. ޓަވިޔަނި ޓައްޕު. ޓަވިޔަނި ދޯ މީނީ. ޓަވިޔަނި ޓައްޕު. ދެން އިތުރު އެއްޗެއް؟ ޓޯޗު. ޓޯޗު. ޓުކުރި. އަޅެ ކުދިން ހިނގާބަ އެކުދިންނަށް ޓަވިޔަނިން ފެށޭ އިތުރު އެއްޗެއް އިނގޭތޯ ބަލާލަން ދޯ. އަޅެ ތިކުދިން ވިސްނާލާފަ ބުނެބަ. ޓަވިޔަނިން ފެށޭ އިތުރު އެއްޗެއް ތިކުދިންނަށް އިނގޭތަ؟ ޓަވިޔަނި. ޓީވީ. ޓީވީ. ޓީވީ، ޓީޓީ، ޓޯކީ، ޓާޓާ، ޓިނު، ޓަކި، ޓަނު، ޓަގު، ޓިނު، ޓަކި، ޓަގު، ޓަނު، ޓޭންކު، ޓަޕު، ޓެންޓު، ޓެސްޓު. ޓަވިޔަނި. މީ ތިކުދިން އެކަނި ކިޔާ ގަޑި. ޓަޕު. ޓައި. ޓުކުރި. ޓޯޗު. ޓިނު. ޓީވީ. އާންޓީ، މިހާރު އެ ގެނެސްދެވުނީ މިއަދު ގެނެސްދޭން ޖެހޭ ފަސް އަކުރު ދޯ؟ މިއަދު ޕްރޮގްރާމްގަ އާންޓީމެން ގެނެސްދޭން އޮތް ފަސް އަކުރެއް ގެނެސްދެވުނީ ދޯ؟ ދެން މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ޖެހިފައެއްނު އަލްޔާ. އެހެންވީމަ ހިނގާބަ ހުރިހާ ކުދިންނަށް ވައްސަލާމް އަލައިކުމް ކިޔާލަން. އާންޓީ، އަދި ހަނދާން ކޮށްދޭން ޖެހޭނެ އަނެއް ދުވަހު ބަލަން. ދެން އަންނަ ދުވަހަކު ހުރިހާ ކުދިން ވެސް ޓީވީ ބަލަންށޭ އިނގޭ، ހާށަވެނި ޕްރޮގްރާމް ގެނެސްދޭ ދުވަހު. ދެން އާންޓީމެން ގެނެސްދޭނީ ކޮން ދުވަހަކުތަ؟ ދެން އަންނަ އަންގާރަ ދުވަހެއްގަ ދޯ؟ ވައްސަލާމް އަލައިކުމް.